这家开了嘞。पकिल कैसा खाए देखा ना देखा दी नमस्कार स्वागत अन्यता भिडिओ मैं भाग्यश्री आशा करूँ सको भले आम सकोरे भले आज आबलि समय से आठटाम बजिसे और आम जाबार ऊरे एखर लगरे है और भिडिओ शेष लगे चाहिए निश्चय भल पा बी मोर आशा आए कारण बहुत इंटरेस्टिंग भिडिओ हम बहुत क्या कभी देखा पा और तैयार मैं ऊल्क आज ऊल् बार एक बारे ताते लग पागे आहि पालोहि आरो आहि पाए माने साथो पासर खाम बुली कलो एटा बारित कि किया साबुले आइसु बहुत अद्भुत अद्भुत वस्तु आसे बुली कसे ताके बोलक एकेबारे पास फलो खाला नाय आरो खन दुनिया अखमिया घर आरो अखमिया एखन बारि बुलिले पान तामुलु थाकिबो लागिबो गुते खन नधरा कइ होसे दाग भवनवा वस्तु दाग भवनवा बुली कय जे हं दाग भवनवा बारि बुली कय जे কুজি থাকে এ দি পঠাম বাও এ কিমান এজবা লাগে নেকি অ হুকু এজবা লাগিব অ লাগিব ডাঙ হবলে কমন ও বাও আগ আছে তো মনে অ না আগ নহয় এটো আনিছে তা সসু বে অ আপনি পুলিখিনি কো পারানে ম জুত পাকালে কো হুম ইমান না সাই আছে অ কিটো পানো হুম সব পাইনো এজবা যে সয়ফা কথাল যদি আগতে দেখিছে জনাবো আর কিবা नागिनी मरा पहाड़ मैं जिको बांधि बस्तु व्यवहार कर तेल उलिये मैं हाँसी गस मैं टाइप तो देखा रो यू टाइप हाँसी गस थका मानने बहुत धनी मानु मानने धनी और हे मानुघर और बहुते इतको डाँगर डाँगर आसपा से मौसुमी आम खालग बारो और बहुत ही मिठा और एक बार फ्रेश खासीगे हिलकसू और तार खा न आज प्रथम देखी दी ये बस्तु ये देवत शनिबारे पूरा उलिया लगी आसे न बेगेना तो ये तो खाय नी ओ खाय ओ ये तो माने पकिले पकिबो लाइबो पकिले केसाते खाय ओ ओ बेगेना तो नुम थाके ओ ये तो पकिले एरो ना खाय केसा तो खाय आरो नुम साओ एस पासे टेपर टेंगा भेनिलार लता लगे मैं आज गम पाई गुटी लगे मैं नागालेड रही यांगी दीघल दीघल लगे शुकान मसनी बनाए खुआ बहुत डांग गांगी बहुत डांग हम पानी तल गल नेमु तुलसी
ভাজি খায় নে কেঁচাকে খায়? এইটো বক ফুল দেই, যোনে যোনে দেখা নাই দেখা দিছে আজি বক ফুল। এইটো বহুত দামী ফল আকৌ। ড্ৰেগন ফ্ৰুটছৰ গছ এতিয়ালৈকে লগা নাই, আৰু কেকটাছবালকে একে ন। আৰু দাদাই সকলো বস্তুৱে ৰাখিছে ঘৰখনত, মানে মানে কালেকশ্যন বহুতেই ভাল, আৰু মানে বহুত নেদেখা নেদেখা বস্তু দেখা পালোঁ আজি ইয়াতে। যিবিলাক আমি চাবলৈ আচলতে পাৰ্কত যাওঁ বা এনেকুৱা যিবিলাক অৰ্কিড পাৰ্ক থাকে এনেকুৱাবিলাকত যাবলগীয়া হয়, কিন্তু বহুতখিনি বস্তু ৰাখিছে বক ফুল। এইটো মানে এইটোৱে খাই দেই। ভাজিম কেনেকে? হেৰি কৰিবা, এনেকে ধুনীয়াকে ধুই ল'বা, এনেকে মেলি মেলি তাৰপিছত হেৰি বেচন তাতে পকৰি টাইপত দিলে হৈ গ'ল। ডিমৰ লগতো খাব পাৰিবা, ডিম ডিম। এতিয়া আমি খাই আছো ডালিয়া জলপান মানে, আৰু এইফালে কেনেকুৱা পাইছে? এইফালে ঘিউহেঁতি মাৰিছে এইফালে। এতিয়া খাই লওঁ দেই। খাই বৈ আজৰি হ'লোঁ আৰু বহুতেই ভাল লাগিলে, আৰু সকলোখিনি মানে ঘৰতে বনোৱা খানা হওক বা বাকী সকলোখিনি বস্তুৱে, আৰু এনেকুৱা এখন ঘৰলৈ আহিলে সঁচাকৈ বন্ধু আপোনালোকৰ বহুতেই ভাল লাগিব। আৰু সিহঁতক নাই কোৱা নহয় চিনাকি, আৰু মানে বহুত ধুনীয়া ধুনীয়া আজি মিঠৈ খোৱালে, ইয়াৰ উপৰিও পেৰা হওক সকলোখিনি, আৰু বহুতেই ভাল লাগিলে আজি আপোনালোকৰ ঘৰলৈ আহি। সঁচাকৈ নেকি? আৰু এই সকলোখিনিৰ মানে মানে কালেকশ্যন কৰিছে এখেতে দাদা, যদি ধুনীয়াকৈ ৰাখিলেহেঁতেন তেতিয়াহ'লে মানে মানে একে ঠাইতে তেতিয়াহ'লে পাৰ্কে হ'লহেঁতেন, মানে অৰ্কিড পাৰ্ক টাইপৰ ইমানেই বস্তু আছে। আৰু আমি ময়ো সঁচাকৈ বহুত দেখিলোঁ, প্ৰথম বস্তু যিখিনি মই আগতে নাই দেখা হ'লে দেখা যিখিনি আজি দেখিলোঁ, আপোনালোকেও হয়তো সেইখিনি প্ৰায়খিনি বস্তু আজি ভিডিঅ'ৰ জৰিয়তে দেখিলে। এতিয়া আপোনালোকে জনাব কেনেকুৱা পালে ভিডিঅ'টো, আৰু এইখিনিতে ভিডিঅ' সামৰিছোঁ। যদি ভাল পালে লাইক এটা কৰি দিব, কমেণ্ট কৰি জনাব, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। বাই বাই।